떴어요. 양원혁이 떴어요. 화요일은 밤이 좋아. 양원혁은 화밤 좋아. 화요일은 밤이 좋아. 좋습니다. 좋습니다. 좋을 거고요. 좋을 거고요. 좋을 겁니다. 좋을 겁니다. 매일 내가 지키는 내가 쓰는 누구 힌트 갑니다. Everybody 집중. 내가 쓰는 고음 여신 고음 한 번이면 기가 뚫려 팡팡. 좋아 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 내 가수가 너무 좋아. 하늘에서 내려온 토끼가 하는 말. 화요일은 밤이 좋아. 화밤 좋아. 신난다 큐포 깜찍하게 재미난다.